ดาลาวหายไปทั้งวัน ปัจจุบันนี้กลับคืนมาเสิร์ฟความม่วนความมันให้กับพ่อๆ ที่คองคอยท่าเบิ่งการเคลื่อนไหวของลูกสาวแล้ว ทักทายสบายดี FC ทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันเอาสะมืดเอาสะค่ำกันเลย FC แฟนคลับหลายคนคองคอย ที่อยากจะเห็นการเคลื่อนไหวของน้องธิดาลาว เห็นคลิปสองคลิปมื้อเช้านี้ ตอนเดินทางไป เข้าไปหายไปในกีบเมฆ บ่เห็นฮ่องฮอยตลอดวัน หลายคนตกอกตกใจ บ่แม่นเจอกองหลอนบ้านจับไปแล้วหรือบ่ หลายคนคองคอย แต่ว่าในที่สุดปัจจุบันนี้ตะเว็นเริ่มตกดิน เริ่มเห็นคลิป เริ่มเห็นรูปภาพของพ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหว เกี่ยวกับลูกสาวธิดาลาว ลูกของพ่อๆ แม่ๆ กันเป็นที่เรียบร้อยแล้ว เดี๋ยวเจบ่าวลาวจะพาทุกคนไปวิเคราะห์เบิ่งความม่วนความมัน ฮับฮองคลิปนี้สนุก 100 เปอร์เซ็นต์ ซึ่งกิจกรรม เขาเอิ้นมันหยังก็หอบฝัน หอบฝันสู่น้องๆ หอบฝันข้ามโขงมาจากฝั่งไทย มาหาน้องๆ ผู้ที่ด้อยโอกาสอยู่บ้านนอกคอกนาฝั่งประเทศลาว อยู่ที่แขวงสะหวันนะเขต แล้วพวกเจ้าฮู้บ่ กิจกรรมมื้อนี้จะแตกต่างจากมื้อวานนี้หลาย มื้อวานนี้คือเป็นการไปมอบเครื่องมอบของ บ่ค่อยมีกิจกรรมอีหยัง แต่มื้อนี้คือสิแม่นพ่อภูศรีวิไลกับแม่เพิ่งกับทีมงานคงไปปรึกษาหารือกันเมื่อคืนนี้เป็นที่เรียบร้อยแล้วแหละ มามื้อนี้มีกิจกรรมแฮงม่วนแฮงมัน คักกว่ามื้อวานนี้ คักจนว่าบ่อยากจากลากันไปหั่นล่ะ ดีที่สุดคือทีมงานพ่อภูศรีวิไลคือนอนอยู่ในหมู่บ้านนั่นเลย จะได้ฮับความฮักความแพง จะได้ฮับฮู้ความจริงอกจริงใจของคนบ้านนอกของคนชนบท ซึ่งเจบ่าวลาวเคยไปเฮ็ดกิจกรรมแบบนี้แหละ และไปนอนอยู่หมู่บ้านเขา เฮาไปช่วยเหลือเขาหั่นน่ะ เล็กๆ น้อยๆ แต่สิ่งที่เขาตอบแทนเฮามาน่ะ มันยิ่งใหญ่มหาศาลกว่า แต่ละเฮือนนี่จะเก็บข้าวกันผู้ละถ้วยสองถ้วย มาม่ามานึ่งให้พวกเฮากิน แต่ละเฮือนนี่ก็ผู้ใดมีมะเขือก็เอามะเขือ มะเผ็ดเอามะเผ็ดมา มีไก่เอาไก่ มีหมูเอาหมู มีเป็ดเอาเป็ด เบิ่งแหม มาโฮมกันอยู่ที่เฮือนผู้ใหญ่บ้านหรือว่าเฮือนนายบ้าน มาครัวกินให้พวกเฮากินน่ะ มาโฮมกันแล้วมันหลายกว่ามูลค่าที่พวกเฮาไปช่วยเหลือเขาซ้ำ คนบ้านนอกจนจนแต่จนเงินคำ แต่เขารวยสิ่งอื่น เขามีเป็ด มีไก่ มีหมู มีข้าว มีน้ำใด เขาอาจจะขาดเงินขาดคำ ขาดเสื้อผ้างามๆ ที่ใส่ แต่ว่าเขารวยน้ำใจ คันถ้ากรณีว่ามีโอกาส มีเวลาให้ไปนอนแบบนั้น สัมผัสบรรยากาศ แล้วเจ้าจะมีความสุขหลายกว่านี้ 10 เท่า ท่านผู้ชม FC แฟนคลับ ให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน กิจกรรมที่ธิดาลาวกับพ่อภูศรีวิไล ร่วมกับน้องๆ ผู้ที่อยู่บ้านห่างไกล พากันเฮ็ด มีความสุข มีฮอยยิ้มอีหลี เอาเด้อ ทุกคน ทุกคนเด้อ อย่าเหยียบของเจ้าของแตกเด้อ อันของเจ้าของแตกนี่แพ้ ผู้ใดแตกถอยออกนะ ผู้ใดแตกถอยออกไปนั่งล้อมวงไปเรื่อยๆ ไผแตกถอยออก ผู้ใดบ่ทันแตกให้ไปเหยียบของหมู่ให้มันแตกเด้อ จบเพลงหนึ่ง จบเพลงหนึ่ง คนที่ยังบ่แตกรับรางวัลก่อน อันไผบ่ทันแตกนะ ผู้ใดแตกให้ถอยออกไปนะ เออ อันนี้นายบ้าน เอาเกิบไปไว้ในบ้าน เออ ห้ามเหยียบของเจ้าของ ของผู้อื่นเท่านั้นที่สิแตก เอานะ พร้อมหรือยัง พร้อมหรือยัง ถ้าพร้อมแล้ว เราจะปล่อยเพลงแล้ว ไป เหยียบเลย เอาแล้วเหยียบของคนอื่น เอา ให้แตกเข้าไป ให้แตกเข้าไป นั่นคือภาพบรรยากาศการเคลื่อนไหวของน้องธิดาลาว คันสิเว้าว่าล่าสุดก็ว่าแม่น แต่ความจริงแล้วทางทีมงานเขาเจ้าก็มีคลิปมีข่าวหลายอยู่ดอก แต่ว่าหม่องที่เขาเจ้าไป บังเอิญหรือว่าอาจจะบ่มีสัญญาณก็เป็นไปได้ ไปตั้งแต่เช้า ก็ไปเก็บภาพบรรยากาศมา แล้วก็ค่อยไล่ลงเทื่อละเล็กเทื่อน้อย ไล่ลงเทื่อละเล็กละน้อย ท่านผู้ชม FC แฟนคลับ เห็นบรรยากาศแนวนี้แล้วก็คิดตอนสมัยเจบ่าวลาวเป็นบ่าวน้อย เฮาก็มีค่ายอาสาเช่นเดียวกัน ไปเข้ากลุ่มกับกลุ่มอาสาสมัคร แล้วก็ เดือนหนึ่งสองเดือนจะมีค่ายอาสา เดือนหนึ่งสองเดือนจะมีค่ายอาสา ซึ่งมันเป็นภาพบรรยากาศที่อบอุ่นมีความสุขที่สุด ตอนสมัยเป็นบ่าวน้อย เป็นเด็กน้อย ท่านผู้ชมเนาะ คันถ้ากรณีว่ามีพี่น้องเนาะ ทั้งฝั่งไทยหรือพี่น้องฝั่งลาวที่ไปอยู่สหรัฐอเมริกา ต้องการอยากเฮ็ดแบบนี้ คันถ้ากรณีว่าอยู่บริเวณใกล้ๆเคียงนครหลวงเวียงจันทน์ หรือว่าจะไปทางหลวงพระบางซี้ ก็สามารถติดต่อหาทางเจบ่าวลาวได้ จะร่วมทริปไปนำพี่นำน้อง พากันไปเฮ็ดสร้างขบวนการแบบนี้เนาะ อยากให้ทุกคนมีความสุข อยากให้ทุกคนได้สัมผัสบรรยากาศแบบนี้นะ ท่านผู้ชมเนาะ พวกเจ้าลองเฮ็ดเบิ่ง ถ้าไผบ่เคยเฮ็ดกิจกรรมแบบนี้ พวกเจ้าลองเฮ็ดเบิ่ง กิจกรรมแบบนี้ส่วนใหญ่แล้ว คือกลุ่มของเจบ่าวลาวมักเฮ็ดกันในช่วงยามหนาวแนวนี้แหละ ยามหนาวๆเนาะ เอาเครื่องเก่าที่ยังบ่ทันขาดลุ่งลิ่ง โฮมกันเป็นหลายกลุ่มหลายคนหลายก้อน เอาไปให้เด็กน้อยอยู่ชนบท ซึ่งมันเป็นบรรยากาศที่อบอุ่น ซึ่งข้อยบ่สามารถเว้าออกมาเป็นคำเว้าได้ ถ้าผู้ใดเคยผ่านจุดนี้ เคยผ่านกิจกรรมแบบนี้มา คงจะฮู้ดีแหละ ถ้าไผบ่เคยผ่านน่ะ ลองไปผ่านเบิ่งแล้วพวกเจ้าจะฮู้ว่าความสุขมันมีจริง ท่านผู้ชมเนาะ และอยู่ในการเคลื่อนไหวล่าสุดนี่ก็คือพ่อครูศรีวิไลเป็นผู้คุมเกม มัดลูกโป่งเนาะ หรือว่าภาษาลาวเอิ้นว่ามัดปุ่มเป้า ใส่ขาด้านขวาของทุกๆคนเนาะ จะมีของสามสาวเซลานอง และก็สามสาวศรีวิไล รวมเป็นหกคน บวกใส่กับอ้ายเค แล้วก็จะมีทั้งบรรดาน้องๆอยู่หมู่บ้านชนบท โอ้ เป็น 20-30 คนพุ้นแหละ ทุกคนจะมีลูกโป่ง รักษาลูกโป่งของตนเองเอาไว้ได้ให้ดี ผู้นั้นจะเป็นผู้ชนะเนาะ ให้เฮานี่แล่นไปเหยียบลูกโป่งของคนอื่นเนาะ แล้วรักษาลูกโป่งของตนเอง ผู้ใดแตกแล้วก็ออกไปนั่งอยู่ทางด้านนอก ซึ่งมันเป็นกิจกรรมสร้างความม่วนซื่นนะทุกคน ซึ่งว่าม่วนกุ๊ก สามสาวศรีวิไล ปรากฏว่าก็รักษาได้ดี น้องๆนั่นก็มั่วกันเหยียบกันแตกอึกทึกคึกโครม ตนเองจ้องแต่สิไปเหยียบอันน่ะลูกโป่งของผู้อื่นเนาะ ผู้อื่นก็ดันมาเหยียบของตนเอง เพราะมันมีหลายคนเนี่ย มันบ่มีแบ่งกันเป็นทีมเด้เนาะ เหยียบของไผก็ได้ รักษาของตนเองเอาไว้ โอ้ย ม่วนกุ๊ก เดี๋ยวไปฟังความคิดความเห็นเบิ่งดูบัดเนี่ย ความคิดความเห็นเบิ่ง หากะปล่อยลงประมาณ 10 กว่านาที ท่านผู้ชมเนาะ เจบ่าวลาวก็เห็นก็รีบมาเฮ็ดคลิปซะ แต่ว่ารายละเอียดอยากเบิ่งคลิปเต็ม ให้ไปเบิ่งช่องของพ่อครูศรีวิไล แล้วก็สามสาวศรีวิไลเด้อ ของเจบ่าวลาวก็มีคลิปสั้นๆ แล้วก็อธิบายประกอบขยายความซื่อๆ อยากเห็นความม่วนความมันต้องไปเบิ่งอยู่ที่ช่องพ่อครูศรีวิไลเป็นหลักเด้อทุกคนเด้อ เอา คอมเมนต์นี่เป็นคอมเมนต์แรก เย้ ว่าซั่น กิจกรรมสนุกสนานมากจ้า ว่าซั่น ผู้ต่อมาบอกว่า โอ้ยเนาะ เบิ่งบ่าวเคนำแน่ ว่าซั่นเด้ เด็กน้อยกลัวหมู่ มันหยัง เด็กน้อยกลัวหมู่ ว่าซั่น เดี๋ยวสิเหยียบเอาขี้แตกเด้อ ว่าซั่น โอ้ย ท่านผู้ชมเนาะ คอมเมนต์นี้บอกว่า ได้เห็นรอยยิ้มเด็กน้อยแล้วมีความสุขเด้เนาะ ขอบคุณทีมงานและศิลปินทุกท่านครับ ว่าซั่นเด้ คอมเมนต์ก็หากะมีน้อยเดียวเนาะท่านผู้ชมเนาะ ตาม่วนจ้า ว่าซั่น น่าสนุกครับ ว่าซั่นเด้ โอ้ย ท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือข้อมูลล่าสุดของน้องธิดาลาวกับสาวศรีวิไล เจบ่าวลาวก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี